안녕하세요 세계친 여러분. 오늘은 2024년 1월 12일 올백 치료를 쓰셔가지고 머리가 좋아진 목사님을 인터뷰하겠습니다. 목사님 안녕하세요. 안녕하세요. 예, 제가 10월 중순쯤 왔을 때 머리가 많이 빠지셨다고 그러셨죠? 예, 그랬죠. 예, 그래서 지금 그 올백 치료를 쓰시고서 확실하게 좋아지셨나요? 지난해에 그 머리가 빠지기는 하는데 예, 나질 않더라고요. 예, 그러니까 그 전까지는 이제 머리가 빠지기도 하고 또 새로 나기도 하고 그러니까 이제 이 머리가 비는 그 속도가 좀 빠르지 않았는데 예, 작년에는 그 머리는 빠지는데 나진 않으니까 여기 이 부분이 예, 예. 막고 조금 머리를 숙여 보시겠어요? 머리숱 예, 지금 뭐 이렇게 벌써 풍성합니다. 예. 줄어 들어가는 게 금방 느껴지더라고요. 예. 그런 상태에서 그 10월 달에 예. 오셨을 때 이제 이걸 주시고 예. 그래서 이제 그 샴푸할 때도 이걸로 샴푸하고 예, 예. 저녁에 바르고서 예, 예. 바르고서 이제 일주일에 한 3, 4일은 바르고 그냥 자고 예, 예. 그랬더니 한 달쯤 지나니까 이제 머리가 나기 시작했고 예. 이제 지금 보면은 여기 보면 이제 이 정도 자란 예, 머리들이 이렇게 맞지. 예, 아니 그러니까 그전에 제가 뵀을 때는 영상을 안 찍었지만 좀 많이 비셔가지고 머리가 예, 이제 예. 그 전보다 확실히 예. 그 이제 덜 헝하지요. 예, 아니 지금 뭐 지금 목사님이 저 6학년, 7학년이 다 돼가는데 지금 5학년 같습니다. 그래가지고 예. 이제 머리가 막 나니까 예. 나서 이제 이게 좀 자라고 나니까 여기가 이제 메꿔지는 게 예, 예. 느껴지지. 예. 우리가 이제 진실을 얘기해야 되거든요. 왜냐하면 아닌 것을 기다고 하면은 또 그 거짓말쟁이가 되고 그런데 저는 이제 목사님 꾸준히 쓰셔가지고 이제 그 머리카락이 없으면요 5학년인데 7학년처럼 보이고 머리가 풍성하면 7학년인데 5학년처럼 보입니다. 그러니까 목사님도 지금 이제 5학년처럼 되시려면 풍성해지셔야 됩니다. 열심히 바르셔가지고 또 제가 한 2달쯤 뒤에 또 뵙겠습니다, 목사님. 예, 그래서 이제 지금 오늘 잠깐만 고개를 숙여 보시겠어요? 예, 지금 누가 봐도 이거는 머리가 많이 없다고 할 수는 없어요. 머리가 지금 있기는데 예전에 그 제가 봤을 때는 텅 비었었는데 지금 풍성합니다. 그래도. 참, 저는 몇 년 전에 예, 이제 머리가 좀 많이 빠져가지고 예, 그때 이제 그 장로님 만나서 그때 이거 이제 발라가지고 머리숱이 그때 다시 많아졌지요. 예. 많아지고 나니까 이제 됐다 해가지고 또 이걸 이제 안 발랐었지 몇 년. 예, 그렇죠. 몇 년 안 그러다 바르셨죠. 보니까 23년 뒤에 그렇게 이제 머리 빠지기만 하고 나지는 않고. 예. 그래서 23년 1년 동안에 아주 급속도로 여기가 비어가지고. 예. 그래서 제가 10월 달에 이제 뵀었죠. 그래서 지금 다시 많이 좋아지고. 이게 지금 뭐냐면 진실은 거짓말을 할 수가 없어요. 근데 어쨌든 목사님께서 이렇게 또 흔쾌히 좋아지시니까 또 인터뷰 응원 씨안 좋아지면 저리 가세요. 그러니까 아닙니까? 그렇죠. 예, 목사님 새해 더 건강하시고 교회 부흥도 왕성하게 되기를 기도하겠습니다. 네, 고맙습니다. 목사님 감사합니다. 예.